హలో ఫ్రెండ్స్, వెల్కమ్ టు ఆర్ట్స్ నేచురల్ ఫార్మ్స్. ఈ రోజు అయితే మనకైతే యాచ్ అవుట్ అనేది ఉందన్నమాట. చూసుకోవచ్చు, మనం అయితే మన యాక్చువల్ అనేది ఉండడం జరిగింది. ఈ రోజు అయితే మనం ఈ యాచ్లోకి వెళ్ళి చిక్స్ అయితే కొన్ని ప్లేసెస్ కి పంపిస్తున్నాం అనమాట. మీకైతే చిక్స్ అయితే నేను చూపిస్తాను. ఫ్రెండ్స్, ఈ రోజు అయితే మనకి యాచ్ అవుట్ అయిన చిక్స్ మాత్రం ఇవే. చూసుకోవచ్చు, మల్టీ కలర్ అండి. చూసుకోవచ్చు క్వాలిటీ అనేది మనం ఏ విధంగా మెయింటైన్ చేస్తున్నామో ఈ క్వాలిటీ చిక్స్ మాత్రమే మన కస్టమర్స్ కి ఇవ్వడం జరుగుతుంది. ఫ్రెండ్స్, మీరు ఇక్కడ చూసుకోవచ్చు, ఇవైతే 700 చిక్స్ మనం అయితే సిద్దిపేటకి పంపించడం జరుగుతుంది. ఇక్కడ 500 చిక్స్ అయితే మనం ఖమ్మంకి డెలివరీ అనేది ఇవ్వడం జరుగుతుంది. మీకు కూడా ఇలాంటి క్వాలిటీ చిక్స్ కావాలనుకుంటే కింద డిస్ప్లే అవుతున్న నంబర్కి అయితే నాకు కాల్ చేయండి. వెంటనే చిక్స్ అయితే బుకింగ్స్ పెట్టుకోండి.